안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 제가 쓴 책 코골이, 수면무호흡증, 양압기로 치료한다 라는 책에서 제가 일부를 골라서 여러분들께 좀 소개를 해드리는 그런 시간을 가지고 있습니다. 그 중에 이제 이게 구강내 장치에 대한 내용이거든요. 이 책으로 보면 100페이지에 나와 있네요. 이 구강내 장치라고 하는 거는 치아에 틀니같이 생긴 걸 끼고 이제 주무시면서 이 코골이, 이 수면무호흡증에 도움을 받는 장치인데요. 이게 이제 이런 장치를 끼면 아래턱이 이렇게 좀 앞으로 이렇게 나오게 됩니다. 아래턱을 우리가 내밀었을 때 상황이 되게 만들어주는 장치거든요. 이렇게 하면 이제 혀 뒤쪽에 공간이 좀 확보되기 때문에 코골이 또 수면호흡 장애가 줄어드는 그런 효과가 있습니다. 비교적 간편하죠. 간편하고 근데 이제 수술처럼 뭐 한 번 하면 이 상태가 고착이 되는 건 아니고 내가 낄 때만 효과가 있고 또 끼지 않으면 또 원래대로 되고요. 양압기하고 이제 비슷한 그런 개념입니다. 다만 이제 아래턱을 이렇게 당겨주는 게 좀 다릅니다. 그래서 이런 구강내 장치를 통해서 이제 도움을 받으시는 분들이 이제 있습니다. 근데 이제 코골이 무호흡증이 너무 심한 경우에는 아래턱을 내미는 걸로는 좀 효과를 보기가 어렵고요. 대개 한 중간 정도의 수면무호흡증, 뭐 예를 들어서 호흡장애 지수가 한 15에서 한 30 사이 정도 되는 분들이 하면은 꽤 효과를 보는 것 같고, 저도 이제 그 전에 처방을 해서 제 환자분들이 이걸 사용하신 적이 있고요. 근데 이제 이걸 좀 오래 쓰다 보면 뭐 어떤 치료든지 간에 이제 부작용 단점이 있지요. 그래서 아래턱을 계속 내밀다 보면 이 턱 관절에 무리가 갈 수 있습니다. 그래서 턱 관절이 안 좋은 분들이나 특히 아래턱이 잘 안 움직이는 분들이 있습니다. 그런 분들은 구강내 장치가 잘 맞지 않고요. 또 치아에 문제가 있는 분들은 당연히 안 좋겠죠. 그리고 이게 이제 오래 하다 보면 교합에 문제가 생길 위험이 조금 있습니다. 그래서 이제 이 교합에 대한 체크도 하셔야 되고 하기 때문에 반드시 치과 선생님의 이제 진료를 받고 거기에 따라서 하시는 게 좋고요. 구강내 장치가 아직까지는 이제 건강보험 적용이 되지 않고 또 개인보험에서도 거의 커버를 안 해주는 걸로 알고 있습니다. 그래서 이게 비용이 이제 꽤 비싼 단점이 있죠. 뭐 한 200만 원에서 300만 원 가까이 하는 경우도 있다고 해요. 그리고 일단 이거는 한번 했는데 마음에 안 들더라도 어떻게 환불하거나 이런 건 힘들죠. 왜냐하면 맞춤 제작을 한 거기 때문에. 그래서 이제 그런 점들을 감안을 해서 판단을 하셔서 이제 특히 치과 의사, 경험이 많은 치과 의사의 어떤 처방 그리고 추후 관리를 받는 게 중요하다는 말씀을 드리고, 이게 이제 일체형이라 그래서 아랫니 윗니가 한 대 붙어 있는 것도 있고요. 아래 윗니가 따로 움직이는 그런 것도 있습니다. 근데 이제 대개는 이제 일체형이 조금 더 저렴하죠. 뭐 한 100만 원 이내 정도 비용이 되고, 일체형은 이제 한번 만들면 고정된 상태로 그대로 쓰니까 내가 좀 더 아래턱을 내밀고 싶어도 조정할 수가 없는 단점이 있고요. 좀 답답하다 이렇게 호소를 하시더라고요. 그 다음에 이제 두 가지가 분리되어 있는 바이블럭 형태는 이제 조정이 좀 가능하고 그런 면에서 조금 더 이제 편리한 부분도 있습니다. 물론 이제 장단점이 또 따로 있겠죠. 그래서 이제 코골이 수면무호흡증의 치료 방법 중에로 구강내 장치한 게 있다. 이런 거 참고하시면 되겠습니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.